정말 언제봐도 벅차오르는 전설적인 무대인데요 일본 국민 아이돌과 머라이어 캐리가 함께한 콜라보 무대입니다 이 무대를 보면 머라이어 캐리가 왜 전설적인 디바인지 절실히 느낄 수 있는 환상의 하모니가 돋보이는 무대네요 영상을 감상하면서 일본 말고 다른 해외 사람들의 반응은 어떤지 함께 살펴볼게요 노래를 부르기 시작했을 땐 머라이어의 얼굴이 너무 어색해지는 게 분명하게 보여 그들은 자신들의 나쁜 가상력을 부끄러워하지 않는 것 같아 그녀는 굉장히 짜증나 봐요 이 남자들은 노래 전체를 망쳤어 결혼식 파티에서 공연하는 머라이어 캐리와 술에 취한 아버지가 노래하는 걸 보는 것 같아 내가 일본인이라는 것이 부끄럽네요 오라이어 팬분들께 사과하고 싶어요 죄송해요 이 남자들 너무 웃겨 그들은 이 노래를 파괴했어 춤이 너무 이상해 정말 자랑스럽고 환상적인 무대였어요 여러분의 감상평도 들려주세요 본인듯 되나요 ottom "! 오늘이 시작 시작 시작